హాయ్ ఫ్రెండ్స్, ఈరోజు మన నెల్లూరు కూరగాయల మార్కెట్ ఎస్సి సుబ్బారెడ్డి కూరగాయల మార్కెట్లో జరిగిన వివరాలు. ఈరోజు 19/1/2022 జరిగిన పూర్తి వివరాలు మీకు చెప్తున్నాను. ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. ఓకే ఫ్రెండ్స్, మన ఛానల్ను కొత్తగా చూస్తున్న వారు ఎవరైనా ఉంటే సబ్స్క్రైబ్ చేసి బెల్ సింబల్ నొక్కి ఆల్ ఆప్షన్ను ప్రెస్ చేయండి. ఈరోజు మామిడికాయ 1 కేజీ 150 రూపాయలు, మిర్చి 1 కేజీ 40 రూపాయలు, అరటిపళ్ళు కేజీ 17 రూపాయలు, చామగడ్డ 30 రూపాయలు, పనగంటాకు 10కి 6 కట్టలు, వంకాయ కేజీ 15 రూపాయలు, క్యాప్సికమ్ 70 రూపాయలు, కాకరకాయ కేజీ 25 రూపాయలు, ఎర్రగడ్డలు 35 రూపాయలు, సొరకాయ 10 రూపాయలు, క్యాలీఫ్లవర్ 30 రూపాయలు, దొండకాయ కేజీ 30 రూపాయలు, ముల్లంగి కేజీ 10 రూపాయలు, క్యారెట్ కేజీ 60 రూపాయలు, క్యాబేజీ 30 రూపాయలు, బీనీస్ కేజీ 40 రూపాయలు, దోసకాయ కేజీ 50 రూపాయలు, కొత్తిమీర కట్ట 10 రూపాయలు, మునక్కాయ 1 కేజీ 200 రూపాయలు, టమాటా కేజీ 15 రూపాయలు.